당신의 마음을 사로잡을 영화가 온다. 영화 너무 재미있게 살 것 같고요. 주원 씨 역시 상큼하고 중간중간 너무 많이 웃었고요. 빵빵 터지면서 볼 수 있었던 영화 같습니다. 유쾌하게 실컷 웃으면서 봤던 것 같아요. 오늘의 정말 설레옵구 크리스마스 때 애인이랑 학교 보고 되게 재밌을 것 같아요. 제 마음을 캐치한 영화예요. 사랑은 와이어를 타고 화이팅하세요. 캐치미 화이팅 대박나세요. 캐치미 대박. 캐치미 절찬 상영중